สะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปูชาจะปูชนียานัง เอตัมมังคะละมุตตะมันติ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลสพระองค์นั้นด้วยเสียงกล้าว กราบนมัสการขอโอกาสท่านครูบาอาจารย์พระเถรานุเถระ ขอแสดงความเคารพเพื่อนสหธรรมิกทุกรูป ขอความเจริญในศีลในธรรมจงบังเกิดมีแด่ญาติโยม ที่ได้มาร่วมในการทำบุญ ในการปฏิบัติธรรมโดยทั่วกันทุกท่านทุกคนในโอกาสนี้ สาธุ เอาวางมือลงซะ ขออนุโมทนากับพระคุณเจ้าครูบาอาจารย์ ขออนุโมทนากับญาติโยม พ่อใหญ่แม่ใหญ่พี่น้อง ทางใกล้ทางไกล ที่มาตั้งแต่เมื่อวาน ปฏิบัติธรรมตั้งแต่เมื่อคืน จนฮอดเช้า โอ้ คือเก่งแท้เนาะ ผู้ใดบ่ได้นอนแน่เมื่อคืนเนี่ย ยกมือขึ้นเบิ่ง วางมือลง แล้วก็พากันไปนอนซะเด้อ ส่วนตัวเนาะ ที่ว่าบ่นอนก็คือสิเก่งโพดเนาะ อยู่ต่ออีกก็ปอด สิบ่ส่ำแม่ใหญ่กระดูกเหล็ก มนุษย์เหล็ก แต่ว่าคันใจเฮามันศรัทธา ใจเฮามันมีความตั้งใจ แล้วก็มีความเข้าใจเนี่ย มันอดได้ มันทนได้ คือความศรัทธาเนี่ยมันเป็นความเชื่อ ถ้าเรามีความเชื่อมั่นในสิ่งที่เราทำ ว่าเป็นบุญเป็นประโยชน์ เฮาก็สิสามารถเฮ็ดได้ ทำได้ ไปได้ มาได้ อยู่ได้ คือคันสิอยู่ก็อยู่ได้ อยู่เมิดคืนก็อยู่ได้ คันสิไปก็ไปได้ สิอยู่ไกลปานใด หรือว่าสิไปแล้วมันลำบาก คันเฮามีความศรัทธา เฮาก็ไปได้ แม้แต่เฮาสิเสียสละ เฮาก็ให้ได้ เป็นเงินทอง เป็นสิ่งของ อันใดที่เฮาสามารถทำได้ อันนี้เพราะว่าเฮามีความศรัทธา เฮามีความเชื่อ เป็นจุดเริ่มต้นที่สำคัญ คนเฮาคันบ่มีความศรัทธา บ่มีความเชื่อนี่ บางเทื่อมันก็อยู่ใกล้ก็บ่ไป เฮ็ดได้ก็บ่เฮ็ด ให้ได้ก็บ่ให้ เพราะว่าใจมันบ่เชื่อ ใจมันบ่ศรัทธา อันนี้โดยเฉพาะพระคุณเจ้า คันเฮาสิสร้างหยังก็แล้วแต่ ขอแต่เฮาสร้างความศรัทธาให้มันได้ อย่างอื่นมันก็สิตามมา คันเฮาสร้างความศรัทธาได้ เฮาสิบอก สิสอน สิฮ้าย สิว่า สิด่า ลูกศิษย์ลูกหาก็เชื่อฟัง ฮ้ายก็คือกันกับเป็นการเมตตา ฮ้ายก็คือกันกับเป็นการสงเคราะห์ เพราะว่าหยัง เพราะว่าเขาศรัทธา คันเขาบ่ศรัทธานี่ ฮ้ายก็เป็นด่าเด้อ บัดนี้เครียด ว่าก็เป็นซัง บ่พอใจ เพราะว่าเขาบ่ศรัทธา ฉะนั้นคันเฮาอยู่กับไผก็แล้วแต่ละ คันเฮาสามารถสร้างความศรัทธาให้เกิดขึ้นได้ เฮาก็สิสามารถต่อยอดไป กับญาติกับโยมก็คือกัน คันเฮาสิเฮ็ดหยัง ทำหยัง เฮาสิสร้างหยัง ให้เฮาสร้างความศรัทธาให้มันได้ ให้เขาเชื่อว่าสิ่งที่เขาเฮ็ดนี่ มันเป็นบุญ มันเป็นประโยชน์ ให้เขาเชื่อว่าเฮ็ดน่ะ มันเฮ็ดได้คุณได้ค่า สร้างศรัทธาให้เขาได้ประโยชน์ โดยที่มองไปที่ประโยชน์ทางจิตใจ มองประโยชน์ไปทางธรรม คืออันใดที่มันประเสริฐ อันใดที่มันดีงาม อันใดที่มันมีคุณค่า โดยเฮาต้องมองข้ามวัตถุ มองข้ามเอกลาภ เพราะว่าคันเฮาไปเริ่มต้นด้วยการสร้างศรัทธาด้วยเอกลาภ ด้วยการขอ หรือว่าด้วยการให้เขามาแบบทำบุญ หรือว่าให้ทานหลายๆ ไปขอให้เขาสร้างนั่นสร้างนี่ อันนั้นคือบ่ได้ขอให้สร้างศรัทธาเด้ คือขอให้สร้างวัตถุ ขอให้สร้างกุฏิ ขอให้สร้างศาลา สร้างโบสถ์ สร้างเจดีย์ คันเฮาขอทางวัตถุ ไปมาเขาก็สิเกิดความเบื่อหน่าย เกิดความเอื่อมระอา เพราะว่าคุณค่าทางจิตใจที่เขาสิได้ที่มันดีกว่านั้น คือสติปัญญา หรือว่าเขาบ่ลำบาก เขาบ่เดือดร้อน สิ่งเหล่านี้มันก็มีผล ฉะนั้นการที่เฮาสิสร้างสิ่งสำคัญที่สุด คือสร้างความศรัทธา ให้เขาศรัทธา ให้เขาเชื่อ บ่ได้ให้เขาลำบากจนเกินไป เขาเฮ็ดหยังได้ก็เฮ็ด ทำหยังได้ก็ทำ เพราะว่าการที่เฮาสิให้เกิดประโยชน์นั้น พุทธศาสนานี่ให้โอกาสหมด ให้โอกาสคนทุกข์คนยาก ให้โอกาสคนบ่มีเกียรติมียศ ให้โอกาสแม้แต่คนทำชั่วมาก่อน คันเขาสามารถละชั่วได้ คือองคุลิมาลจั่งซี้ แม้แต่เฮาทั้งหลาย ก็บ่ว่าเฮาสิดีหมด บางคนอาจจะมีเบื้องหลังความชั่ว หรือว่าแต่ก่อนเคยเฮ็ดเคยทำอันใดที่บ่ดี แต่ว่าเมื่อเฮากลับเนื้อกลับโต คิดได้ ละชั่ว พุทธศาสนาก็ให้โอกาส ให้เฮาสามารถที่สิมาอยู่ในสังคมในการบวชได้ อยู่ในสังคมของการปฏิบัติได้ อยู่ในสังคมของการทำความดีได้ การสร้างความดี พุทธศาสนาจึงเปิดกว้าง คนทุกข์ก็ทำได้ คนรวยก็ทำได้ สอนให้คนรวยฮู้จักบ่ประมาท เพราะว่าทรัพย์ภายนอกนั้นมันบ่เที่ยงดอก ที่สุดแล้วเฮาก็ต้องจากมัน สิ่งสุดท้ายในชีวิตเฮาทุกคน อันนี้เฮาฮู้ แต่ว่าเฮาสิเข้าใจบ่ ทุกอย่างเนาะ สุดท้ายคือหยัง คือต้องถิ่ม คือต้องละ คือต้องจาก คือต้องพลัดพราก คันเฮาปล่อยวางบ่ได้บัดนี้ หรือว่าเฮาเอาประโยชน์บ่ได้นี่ มันก็เป็นเรื่องที่น่าเสียดาย เป็นเรื่องที่น่าสงสาร เพราะว่ามีแล้วบ่ได้ ได้ก็บ่ดี เพราะว่าเฮาบ่มีศีลมีธรรม ชีวิตเฮาสุดท้ายนี่ เพิ่นยังเฮ็ดจั่งใดก็แล้วแต่ละ เฮาจั่งสิสามารถที่สิเอาประโยชน์ในขณะที่เฮามีให้มันได้ แล้วว่าก็สุดท้ายก็ปล่อยวางให้มันได้ เพราะว่าหยัง เพราะว่าสุดท้ายคือต้องจาก สุดท้ายคือต้องพลัดพราก คันเฮาบ่ฮู้จะเอาประโยชน์ในสิ่งที่เฮามี แล้วก็บ่สามารถฝึกหัดจิตใจให้เฮาปล่อยวางได้ เฮาก็สิทุกข์บัดนี้ เฮาก็สิเกิดความยึดมั่นถือมั่น จิตใจเฮาก็สิมีความเศร้าหมอง เมื่อเฮาพลัดพราก เฮาก็เสียใจ เมื่อเฮาบ่ได้ดังใจ เฮาก็บ่พอใจ หรือว่ามื้อหนึ่งเฮาปล่อยวางบ่ได้ เฮาก็สิยึดมั่น เฮาก็สิทุกข์ หลง จิตใจเฮาก็เลยบ่สามารถหลุดพ้น บ่สามารถปล่อยวางได้ ฉะนั้นพุทธศาสนาจึงสอนให้คนจน เป็นคนที่เข้าใจในชีวิต ว่าความสุขที่เฮาสามารถเฮ็ดให้เกิดขึ้นได้ บางสิ่งบางอย่าง บ่ต้องรวยหลายก็ได้ บ่ต้องมีเงินหลายก็ได้ ขอแต่เฮามีความพอใจ ขอแต่เฮาสามารถที่สิอยู่กับสิ่งเหล่านั้นได้ ยอมรับได้ อย่างอาตมาไปอินเดียว่าหั่น เกิดธรรมะสามอย่าง ซึ่งมันเป็นเครื่องให้เฮาได้ตอกย้ำไว้ ชีวิตเฮานี่ หนึ่ง คันเฮายอมรับกันได้ สิอยู่ไสก็แล้วแต่ สิไปไสก็แล้วแต่ เฮ็ดหยังก็แล้วแต่ สิทุกข์ สิยาก สิลำบาก แม้แต่ว่าสิดีบ่ดี คันเฮายอมรับได้ มันก็อยู่นำกันได้ จั่งผัวกับเมีย บางเทื่อมันก็บ่ดีหมดดอก บางเทื่อผัวก็ โอ้ย กินเหล้า ผัวขี้คร้าน เมียก็บางเทื่อก็เมียก็จ่มดุด่าป้อย โอ้ ไปทั่วทีปทั่วแดน แต่ว่าเฮายอมรับกันได้ ก็อยู่นำกันได้ พ่อแม่กับลูก บางเทื่อมันเฮ็ดจั่งใดบ่ได้นะ มันเป็นลูก ชั่วก็ลูก ดีก็ลูก ขี้ร้ายก็ลูก งามก็ลูก ตัดบ่ขาด เฮ็ดจั่งใดบ่ได้ ก็ยอมรับไป อยู่นำกันได้ คนเฮาสิทุกข์สิยาก สิเป็นจั่งใด คันยอมรับกันได้ มันอยู่นำกันได้ คันเฮาพอใจไป พอใจว่าสิ่งเหล่านี้ โอ้ย เฮาก็อยู่ได้อยู่ดอกเว้ย เฮาสามารถที่สิมีความสุขได้ ยิ้มได้ หัวเราะได้ สามารถเผื่อแผ่แบ่งปันกันได้ พอใจในสิ่งที่เฮามี ความสุขมันก็สิเกิดขึ้น คันเฮาบ่พอใจแล้วมันก็ทุกข์เด้นี่ จั่งบางคน บ่ต้องเว้าอย่างอื่นดอก นี่ เอาแค่กระเป๋านี่ แม่ใหญ่ได้กระเป๋านี่ ได้ถุงสะพาย เท่านี้แม่ใหญ่ก็พอใจแล้ว ใส่โทรศัพท์ ใส่กะละมัง ใส่ช้อน ใส่สิ่ง ใส่ของ ใส่ได้หลายอยู่เด้ บ่ได้น้อยเด้ พอใจ ไปไสก็พายไปนำล่ะ ต้องแนว ต้องแนว มันเป็นจั่งใดคือพายต้องแนว ต้องแนวใหญ่ ให้มันเห็นภาพแล้วนะ พายไป แต่ว่าบางคนบ่พอใจบัดนี้ เอากระเป๋าหยังบัดนี้ กระเป๋าที่มีราคา กระเป๋าที่แพงๆ สิใส่กระเป๋าธรรมดาบ่ได้ เป็นหยัง มันบ่พอใจ คันบ่พอใจมันก็ต้องลำบาก ต้องหาเงิน หาเงินมาซื้อ ซื้อมาแล้วก็ต้องรักษา ย้านมันเสีย ย้านมันหาย เพราะราคามันแพง คันมันหายก็ทุกข์หลายบัดนี้ ทุกข์หลายเด้ เป็นหยัง มันของดีเพิ่นเด้ บ่ได้ว่าของใช้ประโยชน์ ของดี คือว่าหยังมันซื้อมาแพง เฮาก็เกิดความทุกข์บัดนี้ เพราะว่ามันสูญเสีย ฉะนั้นคนเฮาทั้งหลายคันพอใจละ มันก็มีความสุขได้ ทุกข์ยากลำบาก แต่ว่าพอใจนี่ จั่งเฮาอยู่ในบ้านในเมืองธรรมดา บ่ได้มีความร่ำรวย บ่ได้หรูหรา เฮาก็อยู่ได้ เฮาก็มีความสุข แล้วก็เฮาสามารถปล่อยวางได้ คนเฮาคันปล่อยวางได้ มันก็พ้นทุกข์ได้ บ่ได้ว่าพ้นทุกข์ไปนิพพาน พ้นทุกข์แต่ละเรื่อง แต่ละเหตุการณ์ พ้นทุกข์กับแต่ละคน หรือว่าสิ่งที่มันเกิดขึ้น คันสามารถปล่อยวางได้ อันใดก็แล้วแต่ที่มันเกิดขึ้น ผัสสะ หู ตา จมูก ลิ้น กาย ใจ เวลาเราเห็นแล้ว โอ้ เป็นเรื่องธรรมดา ผ่านมาก็ผ่านไป บ่เอาสิ่งเหล่านั้นมายึดมั่นถือมั่น อันใดที่เฮาบ่พอใจ เฮาก็ปล่อยวางได้ เพราะคิดว่ามันเฮ็ดให้เฮาเป็นทุกข์ อันใดที่เฮาพอใจ เฮาก็บ่ยึดมั่นถือมั่น เพราะว่าเฮาคิดว่าสิ่งเหล่านั้นมันบ่เที่ยง คันเฮาสามารถเข้าใจสิ่งเหล่านี้ สิ่งเหล่านี้ก็สิเกิดขึ้น ตั้งอยู่ ดับไป เฮาสามารถปล่อยวางได้ เฮาก็บ่ทุกข์กับสิ่งเหล่านั้น ปล่อยได้น้อย ปล่อยได้หลาย สิ่งเหล่านั้นก็เป็นไปตามเหตุตามปัจจัย ฉะนั้นเฮาทั้งหลายนี่ คันยอมรับได้ พอใจได้ ปล่อยวางได้ ชีวิตเฮาก็สิบ่มีความทุกข์หลาย เฮาทั้งหลายก็ฮู้จักเอาประโยชน์เนี่ย ในการสร้างบุญตามฐานะของเฮา บ่ให้เฮาลำบาก เพราะว่าเฮาเชื่อว่าบาปมี บุญมี นรกมี สวรรค์มี ผู้ใดทำได้เท่าใดก็ทำไป ให้ทานได้ก็ให้ ให้ได้น้อยก็ถือว่าเป็นบุญ ได้น้อย ให้ได้น้อย แต่ว่าได้บุญหลายก็มีเด้ เพราะมันให้ได้ยาก มันให้ได้แบบว่าเป็นของสำคัญ เจ้าว่าคนแบบว่าลำบาก เมิดเฮือนมีเงินอยู่ 1,000 จั่งซี้ เฮาสามารถให้ได้ 500 นี่เก่งเติบอยู่เด้ เป็นหยัง มันบ่มี แต่ว่ามันให้ได้ คุณค่าทางจิตใจมันก็สำคัญ เพราะว่ามันเป็นสิ่งที่ให้ได้ยาก เฮาบ่มีเงินให้ เฮาก็มารักษาศีลเอานี่ แม่ใหญ่หลายคนก็มานั่งสมาธิฟังเทศน์เมิดคืนสอดแจ้ง เฮามาอยู่เมิดคืนสอดแจ้ง เฮาก็ได้ เห็นนี่ เห็นบ่นี่ อาตมาเห็นอยู่นี่ หลายคนก็ได้แล้ว ได้หยัง นี่เหงานอน ได้นั่งหลับ ก็สิได้คือกันตั๊วเนาะ เอ้า อันนี้มันเป็นเครื่องแสดงออกถึงความพากเพียรอดทนเด้นี่ เป็นหยัง เหงานอนก็ยังบ่ไปนอน เอ้า สิหลับปานใดกูก็สู้อยู่นี่ล่ะ แม่บางคนแบบว่า โอ้ย คันแม่นนักมวยก็คือจั่งใดล่ะ ถืกน็อกก็บ่ยอมแพ้ คันถืกน็อกแล้วคือยอมแพ้ หามลงเวทีมัน แม่ใหญ่นอนในศาลา บ่ให้เขาหามออกจากศาลา เป็นหยัง กูถืกน็อก อีหยังน็อก ธรรมะน็อกบ่ใหญ่ หลับ ก็นอนในศาลานี่แล้วนี่ อันนี้ก็เป็นความศรัทธานี่ ได้แล้วนี่ ได้สำรวม ได้ระวัง ได้รักษาศีล ได้ภาวนา สุตมยปัญญา ฟังเทศน์ อาตมาก็ฟังนำอยู่เมื่อคืน ฟังหลวงพ่อพระครูวาปีเทศน์ โอ้ หลวงพ่อไปเทศน์อยู่พุ้นตัวนี้ โอ้ พระข้าวกับพระครูพิบูลมาเทศน์ต่ออีก ป๊าดว่ะ บ่ธรรมดาตั๊วนี่ ครูบาอาจารย์มาเทศน์หลายองค์อยู่วะ ว่าใหญ่คักอยู่ที่คือ พระครูวาปีเพิ่นบ่ได้เว้าเรื่องเพิ่นเหยียบขี้แขกบ่ฮะ บ่ได้เว้าเรื่องอินเดียบ่ โอ้ย เว้าแล้วก็อยากหัวเด้ ครูบาอาจารย์ก็เลย อาตมาไปเบิ่งคลิป ตอนนี้คอยทยอยโพสต์คลิปอินเดีย มันหลายโพด ญี่ปุ่นมันโพสต์บ่ทัน ก็เลยคอยโพสต์ไป เบิ่งยามใดก็อดหัวบ่ได้ แม่ใหญ่กับหลวงพ่อว่าสิจกตากันว่า เว้ากันโมโหเรื่องสี่โบสี่เบ โอ้ย ว่าซั่นดอกว่า หลวงพ่อลาวก็บ่ได้อยากหัวเด้ ไปฮอดเฮือนใดก็ถามเขา อันเมียเจ้าหลายปานใดจักคนนี่ เพิ่นว่าคือลูกหลายแท้ เพิ่นว่า หลวงพ่อก็จะไปอยากฮู้ว่าเขาเมียหลายปานใด ถามไปถามมาจั่งฮู้เรื่องหมด ป๊าด เพิ่นว่า เฒ่านี้มีเมียเกือบ 10 คน เพิ่นว่า โอ้ย มันแม่นบ่หลวงพ่อ แม่นแล้วว่ะ มันสิแม่นจั่งใด เบิ่งติละลูกแตกสวดๆ อยู่ เพิ่นว่า หลวงพ่อมันคือเจาะลึกแท้ ว่าซั่นดอกว่า เนี่ย เฮาทั้งหลายก็ได้ฟังเทศน์เมิดคืน สิบ่ได้บุญแน่บ่เนาะยายเนาะ อันนี้ก็เป็นบุญเด้นี่นะ ผู้มารักษาศีลได้ก็มารักษา ผู้มาภาวนาได้ก็ภาวนา ก็ฟังเทศน์แล้วก็นั่งสมาธิ เมื่อยแฮงก็ไปหาย่างเดินจงกรมแล้วนะ อันนี้ก็เป็นบุญหมด เฮามีความเชื่อ เฮามีความศรัทธา บ่ว่าสิเป็นญาติโยมมาวัด มาทำบุญ มาให้ทาน มาเฮ็ดนั่นเฮ็ดนี่ อันใดก็แล้วแต่ละ ในวัดเนี่ย จากศาลาเฮานี่ แต่ก่อนสิมีศาลาบ่ ยาย จากอิฐ จากหิน จากดิน จากทราย จากเงินบาทจนฮอดเงินแสน จนกลายเป็นเงินล้าน หลายแฮง หลายคน หลายสิ่งหลายอย่างหลอมรวมกัน จนเป็นศาลาเนี่ย เฮาได้นั่งสบายแล้ว ก็สิเฮ็ดไปเรื่อยๆ ยังบ่ทันแล้วก็ค่อยเฮ็ดไป กระเบื้องได้เคิ่งหนึ่งแล้วบ่ ก็สิบ่ได้อีกอยู่บ่เคิ่งหนึ่ง ผู้ใดไปไสมาไสหาหม่องนั่งยากก็ทำบุญปูกระเบื้องแหน่เด้อ หยัง ไปไสหม่องไสกูเลยบ่มีหม่องนั่งพุ้นนะ โอ้ย จั่งแม่นกูหาหม่องนั่งยากพุ้นว่า นี่เป็นย้อนหยัง บ่ได้ทำบุญพื้นไว้บ่ บ่ได้ทำบุญกระเบื้อง บ่ได้ทำบุญเก้าอี้ไว้บ่ อันนี้ก็เว้าเล่นซื่อๆ ดอกยาย อันนี้เฮาก็ค่อยพากันเฮ็ดกันทำ มันก็ได้เป็นหลังแล้วนี่ อาตมาเห็นเพิ่นโพสต์ภาพ จักลูกจักหลาน จักพ่อใหญ่แม่ใหญ่ ขนอิฐขนทราย เทพื้นเทเสา เฮ็ดนั่นเฮ็ดนี่ สิ่งเหล่านี้มันเกิดขึ้นจากความศรัทธา บ่ได้จ้าง บางคนมาโดยใจ เฮ็ดได้ ทำได้ เพราะหยัง เพราะว่าเพิ่นสร้างศรัทธาให้เกิดขึ้น อันนี้หนึ่งเด้ สอง บัดนี้เฮามีศรัทธาแล้ว เฮาก็มีความตั้งใจ การที่เฮ็ดหยังก็แล้วแต่ คันบ่ตั้งใจ มันบ่คือกันเด้ บางคนศรัทธาอยู่ เชื่ออยู่ว่าดี เชื่ออยู่ว่ามีคุณค่า แต่ว่าเฮ็ดไปเฮ็ดมา ผัดบ่ตั้งใจบัดนี้ เฮ็ดไปเฮ็ดมาผัดขี้คร้าน เฮ็ดไปเฮ็ดมาผัด โอ้ย กูเซาแล้วเว้ย กูเมื่อย ผัดว่า ไปมาก็เลยบ่สำเร็จ ไปมาก็เลยบ่ได้ เพราะหยัง เพราะว่าบ่ตั้งใจ คนเฮาเฮ็ดหยังทำหยัง คันเฮาสามารถมีความตั้งใจ ใส่ใจ เก็บรายละเอียด ในหลักอิทธิบาทสี่นะ อิทธิบาทสี่นี่เป็นหมวดธรรมที่จะนำไปสู่ความสำเร็จ ถึงขนาดว่าพระพุทธเจ้านี่ ถ้าอยากหรือว่าถ้าจะให้มีพระชนมายุอยู่ต่อได้อีก ก็สามารถที่อยู่ต่อได้ด้วยหยัง ด้วยอิทธิบาทสี่ คือสามารถที่นำความสำเร็จให้เกิดขึ้นได้ ในสิ่งที่เฮาปรารถนา ในสิ่งที่สมควร ต้องสมควรนำใด บางอย่างมันก็เป็นธรรมดาธรรมชาติ มันบ่สามารถที่สิเป็นไปได้ อันนั้นก็ต้องยอมรับ แต่ว่าอันใดที่มันเป็นไปได้ คันเฮาสามารถมีอิทธิบาทสี่นี่ ฉันทะ มีความพอใจ พอใจในสิ่งที่เฮาเฮ็ด แล้วก็เฮามีความภาคเพียร ฉันทะ วิริยะ คือเป็นคนที่แบบว่า เฮ็ดบ่อยู่บ่เซา เพียรเฮ็ด เพียรสร้าง เพียรทำ บ่ว่าสิเป็นเรื่องหยังก็แล้วแต่ การเรียน การศึกษา การสวดมนต์ไหว้พระ การปฏิบัติ จนถึงการทำมาหากิน คันเฮามีความภาคเพียร บ่ทางใดก็ทางหนึ่ง เฮ็ดบ่อยู่บ่เซา มันก็สิเจริญ แต่ว่าในความภาคเพียรนั่น มันก็ต้องมีความตั้งใจนะ ฉันทะ วิริยะ จิตตะ คือความใส่ใจ ความตั้งใจ ในการกระทำในสิ่งเหล่านั้น บ่ยอมแพ้ ถึงแม้ว่ามันสิมีปัญหา ถึงแม้ว่ามันสิมีอุปสรรค เฮาก็เบิ่งดีๆ พิจารณาดีๆ วิมังสา ใคร่ครวญ พิจารณา ว่าอันใดมันเป็นจุดด้อย อันใดมันเป็นข้อแบบว่าคล้ายๆ กับ อันใดที่มันเป็นเครื่องทำลาย เป็นปมด้อย เป็นปัญหา ที่เฮาต้องแก้ ที่เฮาต้องละ เป็นรอยรั่ว หรือว่าเป็นอุปสรรค เป็นสิ่งที่ไม่ดี เฮาก็พิจารณาว่า อันนี้บ่ได้ ต้องแก้ไข อันนี้บ่ได้ เฮาต้องยอมรับ เปลี่ยนแปลง คันเฮาสามารถที่สิแก้ปัญหา หรือว่าปิดปมด้อยรอยรั่ว อันนี้มันต้องใคร่ครวญดีๆ เด้ พิจารณาใคร่ครวญปิด บ่ให้มันเกิดขึ้นอีก ความชั่วหรือว่าปมด้อย หรือว่าสิ่งที่บ่ดี เราพิจารณาใคร่ครวญอะไรที่มันดี ที่เฮาแบบว่าสามารถเฮ็ดได้ ทำได้ ให้ดีที่สุด ในความสามารถของเฮา ในโอกาสของเฮา ในเวลาของเฮา เพราะว่าว่าซั่นมันสิยาก ยามได้บ่เฮ็ด ยามมีบ่เอา ยามที่สามารถที่สิได้ประโยชน์ หรือว่าเฮ็ดได้แบบบ่ลำบาก เฮ็ดได้แบบสบาย บ่เฮ็ดบ่ทำ ต่อไปมันสิยากบัดนี้ เพราะหยัง มันผ่านไปแล้ว มันเลยเวลาไปแล้ว บางเทื่อสิแล่นนำก้น บางเทื่อมันก็เมื่อยเด้ บางเทื่อสิไปแล่นหามันก็เมื่อย ฉะนั้นถ้าเราพิจารณา วิมังสาใคร่ครวญ อะไรที่เราต้องละ อะไรที่เราต้องรักษา คือเอาสิ่งที่เฮามีนี่ ทำให้เกิดประโยชน์ให้มากที่สุด เฮาก็สิได้เร็ว เฮาก็สิได้หลาย แต่ว่าคันมันบ่มีบัดนี้ แสวงหา อันนี้เป็นหลักการพัฒนาปกตินะ เฮาต้องแสวงหา จั่งเฮาบ่มี สิให้มันย่างมาหา มันบ่เป็น บ่มาหาเฮาเด้ เฮาต้องไปหามัน จั่งเฮาเป็นนักเรียนเนี่ย เฮาสิมาเรียนอยู่เฮือนให้ครูมาสอน ก็เงินบ่มีนี่ ว้าย มีผู้ใดมาสอนเนี่ย เฮาก็ต้องไปโรงเรียน คันเฮาอยากมีความรู้ เฮาต้องไปหาครู อยากมีความอิหยังที่มันเกิดความเจริญ ต้องไปหาครูบาอาจารย์ ไปหาผู้สั่งผู้สอน ไปหาฝึกหัด ไปหาปฏิบัติ แล้วเฮาสิได้ บางอย่างบ่มีผู้ใดเอามาให้เฮาดอก เฮาต้องไปหาเอา คือลูกคือหลานอยู่บ้านนี่ คันคิดว่าอยากร่ำอยากรวย อยากมีธุรกิจกิจการอยู่บ้านอยู่เฮือน มันเป็นไปได้ยาก เพราะว่าบ้านเฮามันบ่มีโอกาสในการสิค้าสิขาย คนก็บ่หลาย เศรษฐกิจก็บ่ดี เขาไปขายของไสบัดนี้ เขาก็ต้องไปในเมือง เจ้าคนค้าขายเนี่ย เขาสิไปขายไสล่ะ ว่าแต่มีหยังขายไปโลด ตลาดนัด ตลาดสด หรือว่าในเมือง ขายได้หมด เพราะว่าหยัง บ่หันคนมันหลาย เขาบ่ซื้ออันใดก็ซื้ออันหนึ่งล่ะ ตั้งแต่เฮ็ดขายกับข้าว เฮ็ดขายขนม เขาก็ขายได้ อันนั้นคือเขาไปแสวงหาเอา แต่ว่าซุมื้อเนี่ยมันก็มีหลายช่องทาง ทางออนไลน์ก็ดี หรือว่าทางใดก็แล้วแต่ กับคนเขามีปัญญา แต่ว่าเฮาเข้าใจยังไงว่า เฮาใคร่ควรพิจารณา แสวงหา ความเจริญก็สิเกิดขึ้น ฉะนั้นเฮาทั้งหลายเมื่อเฮ็ดหยังแล้ว หนึ่ง ตั้งใจ หนึ่ง ศรัทธา เชื่อมั่น สอง ตั้งใจ นะ อิทธิบาทสี่ ให้มีฉันทะ วิริยะ จิตตะ วิมังสา ความสำเร็จ ความเจริญก็สิเกิดขึ้น เห็นบ่ จั่งอาจารย์เอเนี่ย อาจารย์เอลาวเป็นคนดุ เป็นคนมั่นใหญ่ อยู่กับพระอาจารย์ก็ดุ ดุ ว่าจะใส่หยังเฮ็ดหยัง รับผิดชอบได้ ถือว่าเป็นผู้ที่ไว้วางใจได้ ว่าสิเฮ็ดหยังนี่ เบิ่งต้นไม้ลาวติล่ะเนี่ย ต้นไม้มันเว้าได้ มันก็สิว่าอยู่ โอ้ย อย่าหดน้ำกูดูหลาย กูอิ่มแล้ว มันสิว่าบ่จัก แล้วก็ใส่ปุ๋ย แล้วก็หดน้ำ ต้นไม้แล้วก็งามขึ้นมา เจริญขึ้นมา อันนี้คือเห็นเป็นผล จากหั้นก็สร้างศรัทธา อันใดก็แล้วแต่ละที่มันเกิดประโยชน์ ให้กับบ้านกับเมืองกับพี่กับน้อง อาตมานี่เคยเว้ากับครูบาอาจารย์ เพิ่นถามว่า อาจารย์ ผมสิเฮ็ดนั่นเฮ็ดนี่ มันสิแล้วบ่ เพิ่นว่า อาตมาก็เลยตอบเป็นซั่นว่า คันอาจารย์สร้างศรัทธาได้ อาจารย์ก็สิเฮ็ดแล้ว คือเฮาสร้างศรัทธาได้ เฮาก็สิเฮ็ดแล้ว คันเฮาสร้างศรัทธาบ่ได้ มันยากเด้ สิแล้ว เพราะว่าหยัง เพราะว่าคนสิมาซอย คนสิมาหยังนี่ มันยาก คือบางคนนี่ มันเคยอยากได้ทางลัด คืออยากได้เร็วๆ มันอยากได้เร็วๆ นี่ คือคนซื้อเลข ขออภัยเด้อ ซุมมักเลข หรือว่าซุมหากินง่ายๆ นะ หากินง่ายๆ ไง ไปหาขอเอา แต่ถ้าเฮาคืออันนี้ล่ะ บ่ต้องเว้าถึงพระดอก เฮาขี้คร้านเฮ็ดอยู่เฮ็ดกิน อยากกินข้าวก็ไปหาขอเฮือนผู้ใหญ่อยู่ใกล้ๆ แม่ใหญ่ ให้ข้อยกินนำแหน่ คือบ่ไปหากิน ข้อยขี้คร้าน ให้ข้อยกินนำแหน่ เขาก็ได้กินอยู่ดอกเทื่อหนึ่ง เทื่อสอง เทื่อสาม เทื่อสี่ เขาเห็นหยังมา เขาสิปิดประตูลัดละ กูไปละ กูบ่อยู่ละ แม่ใหญ่น่ะสิมาขอกูกิน บัดว่า ผู้ใดก็แล้วแต่ล่ะ ไปขอเขาดูๆ นี่ ไปขอหมู่ก็ดี ขอพี่ขอน้อง แม้แต่คนที่ว่าฮักกัน คันขอดูหลายเขาก็ซัง บ่เชื่อก็ลองยืมเงินเบิ่งนี่ เอ้า แม่ใหญ่เอ๋ย ลองเบิ่งซื่อๆ เด้ อย่ายืมอีหลีเด้ ปฏิว่าอาจารย์จรัญบอกให้กูมายืม มึงปฏิว่า ยากเอาอาจารย์จรัญอยู่ได้ไหม ทำท่าเว้าซื่อๆ ได้ มึงมีเงินบ่ให้กูยืมแหน่ เพิ่นว่า เขาสิแนมมาน่ะ ฮะ มึงสิมายืมกูเฮ็ดหยัง เพิ่นว่า กูยืมเอาไปใช้นี่ล่ะ กูบ่มีเงิน เอ้า กูให้มึงก็ได้ ทีแรก ก็ลองเทื่อสองอีกเบิ่งบัดนี้ ลองเทื่อสามอีกเบิ่ง เคยได้ฟังนิทานฤาษีกับนางนาค นางนาคเล่นแก้วงาม มากวนฤาษี ฤาษีเฮ็ดจั่งใดก็ไล่หนีก็บ่หนี มันอยากมาอยู่นั่นนี่จั่งซั่นจั่งซี้ นางนาคอิหยังก็ชื่อเพิ่น อาตมาก็ลืมละ เล่นแก้วเพิ่นว่า หาวิธีเฮ็ดจั่งใดสิไล่นางนาคหนี ฤาษีคือได้ กูก็ไปขอแก้ว ขอแก้วนางนาคนะ นางนาคกำลังเล่นแก้วอยู่ ฤาษีก็ นี่นางนาค ว่าฤาษีขอแก้วหน่อยนะ อาตมาเว้าเองดอก ฤาษีเพิ่นสิว่าจั่งใดก็บ่จักนำเพิ่นล่ะ เพิ่นสิว่าฤาษีว่าจั่งซั่นบ่ ไปขอแก้วนำนางนาค นางนาคก็ โอ้ย สิให้จั่งใดเป็นของมีค่าประจำตัว มาเทื่อใดก็ขอแก้วแต่นำนาง ขอไปขอมา นางนาคมิดซีรีบัดนี้ บ่มาเลย เป็นหยัง ย้านพระฤาษีขอแก้ว นี่ก็คือกัน บางคนไปหากินเอาง่ายๆ หากินทางลัด คือไปขอเอา สิเป็นการขอไผก็แล้วแต่ แม้จะพระเฮาไปขอนั่นขอนี่ ญาติโยม ไปมาเขาก็เบื่อหน่าย แต่ว่าคันเฮาบ่ขอ แต่ว่าเฮาสร้างศรัทธาให้มันเกิดขึ้น คันเฮาสร้างศรัทธาเกิดขึ้นได้ สิ่งเหล่านั้นก็สิตามมาเอง ในส่วนที่ให้เกิดบุญเกิดประโยชน์ ฉะนั้นเฮาทั้งหลายเฮ็ดหยังก็แล้วแต่ละ ขอให้ตั้งใจเนี่ย หลายท่านหลายคน ครูบาอาจารย์ที่เคารพนับถือ เพราะว่าความตั้งใจของเพิ่นสร้างสำเร็จได้ อย่าว่าแต่ร้อยล้าน เป็นพันล้าน เป็นหมื่นล้าน สร้างวัดสร้างวา สร้างสิ่งสำคัญให้กับพุทธศาสนา หลายคนที่สร้างฐานะครอบครัว เพราะว่าตั้งใจ บ่ได้เอามรดกของพ่อแม่จักบาท บ่ได้เอาไฮ่เอานา บ่ได้ว่าเอาเงินเอาทอง ไปเฮ็ดเอง ไปหาเอง สู้เอง จนสามารถที่สิมี จนสามารถสิร่ำสิรวย อันซุมขอพ่อขอแม่บางเทื่อนะบอกขอบ่แล้วจักเทื่อ ขอทงนี้หมดแล้วก็ขอทงใหม่ อันนี้บ่เกี่ยวกับพระขอหน้ามาเฮ็ดวัดใด คนละส่วนกัน บางคนขอพ่อขอแม่จนผิดกันกับพี่กับน้อง อันนั้นก็กูอยากได้อันนี้ กูก็เป็นลูกคือกัน ไปมาเป็นจั่งใด พี่น้องก็ผิดกัน ว่าหยัง มันขอ สมบัติก็แบ่งไปบ่ท่อกันแล้ว พ่อแม่บางเทื่อก็พิจารณาแล้ว อันใดมันควรบ่ควร ซังฮอดพ่อ ซังฮอดแม่ ว่าพ่อแม่ฮักบ่ท่อกัน ย้อนหยัง ย้อนเฮาบ่ฮู้จักหาเอง คือว่าแต่ขอ อันนี้ยังเป็นส่วนหนึ่งที่เฮาต้องสร้างศรัทธาให้เกิดขึ้น แล้วก็ตั้งใจ สุดท้ายคือหยังบัดนี้ เข้าใจ ไอ้ความเข้าใจเนี่ยมันเป็นปัญญา ความเข้าใจเนี่ยมันเป็นเครื่องที่เฮาได้ปล่อยวางได้ หรือว่าในส่วนที่เฮาสิเฮ็ดให้เกิดประโยชน์ได้ เพื่อจะให้เฮาได้พิจารณา เฮ็ดหยังทำหยังก็แล้วแต่ละ พิจารณา โยนิโสมนสิการ พิจารณาโดยแยบคาย อันใดถูก อันใดผิด อันใดดี อันใดชั่ว เบื้องต้น ท่ามกลาง ที่สุด แผนหนึ่ง แผนสอง ในหลักของอริยมรรคเพิ่นยังมีหยัง สัมมาทิฏฐิ สัมมาสังกัปปะ การที่สินำไปสู่ความสำเร็จได้นี่ ในหลักการพิจารณานี่ ปัญญามาก่อน ในหลักการปฏิบัตินี่ เริ่มต้นจากศีล ในส่วนการพิจารณาในอริยมรรคมีหยัง สัมมาทิฏฐิ คือความเห็นถูก คันเฮาสิเฮ็ดหยังทำหยัง คันเฮาคิดถูก คันเฮาแบบเข้าใจ อันนี้ล่ะมันแม่น คันมันเริ่มต้นที่ความถูกต้อง บ่ต้องห่วง มันสิช้าแหน่ก็บ่เป็นหยัง หรือว่ามันสิยากแหน่ก็บ่เป็นหยัง เพราะว่ามันบ่ผิด คันมันเร็วหรือว่ามันได้แบบง่ายๆ แต่ว่ามันบ่ถูก ไปมามันก็สิมีปัญหา ไปมามันก็สิเป็นโทษ แต่ว่าคันเฮาเริ่มต้นด้วยสัมมาทิฏฐิ คือเลือกในสิ่งที่ถูก การทำมาหากินก็คือกัน การปฏิบัติ คันเฮามีสัมมาทิฏฐิ คือเห็นอริยสัจสี่ อันนี้ก็สิเป็นทางที่นำเฮาไปสู่ความพ้นทุกข์ เพราะว่าเฮาเห็น โอ้ ชีวิตมันมีทุกข์เนาะ มันมีเหตุแห่งทุกข์ แต่ว่ามันก็ดับทุกข์ได้ แต่ว่าเฮาต้องปฏิบัติในการที่สินำตนไปสู่ความดับทุกข์ อันนี้คือความเห็นชอบในทางธรรม แต่ว่าเห็นชอบในการดำเนินชีวิตก็มีคือกันได้บัดนี้ คือเลือกในสิ่งที่ถูก เลือกแล้วเลือกซื่อๆ ได้บัดนี้ สัมมาสังกัปปะ ดำริชอบ คือเฮาต้องรู้จักวางแผน พิจารณาให้เข้าใจ หนึ่ง สอง สาม เบื้องต้น ท่ามกลาง ที่สุด ถ้าเฮาสามารถวางแผนดี วางแผนได้ เฮาก็สิบ่เมื่อยหลาย เฮาก็สิบ่ผิดหลาย ปลอดภัย เฮ็ดหยังก็สามารถนำไปสู่ความสำเร็จได้เร็ว เพราะว่าวางแผนมาดี คันวางแผนบ่ดี บอกว่า ยายเอ้ย บ่เป็นตาเป็นเรื่องก็เป็น บ่เป็นตายากก็ยาก บ่เป็นตาเมื่อยก็เมื่อย เป็นหยัง เพราะวางแผนผิด ฉะนั้นหลักอริยมรรคเนี่ย เริ่มต้นที่ความถูกต้อง ต่อไปด้วยการวางแผน หรือว่าความคิด นโยบาย ไอเดีย การกระทำที่สิต่อยอดไป สัมมากัมมันโต สัมมาอาชีโว จนไปถึงสัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว ต่อไปก็ต่อยอดไปถึงการเว้า การสื่อสาร อันใดที่มันสิเกิดความเข้าใจ ให้คนซอย หรือว่าเว้าแล้วมันบ่เป็นโทษ ให้คนซัง แล้วก็ตั้งใจ การที่เราจะกระทำอะไรที่แบบฮู้จักเฮ็ด ฮู้จักสร้างเนี่ย มันนำไปสู่ความสำเร็จ บ่ว่าสิ เลือกได้ คิดได้ เว้าได้ เฮ็ดบ่ได้ บ่เฮ็ด มันก็บ่ได้ เฮาจะต้องมีสัมมากัมมันโต แล้วก็ต้องเฮ็ดด้วยความสุจริต สัมมาอาชีโว บ่ไปเบียดเบียน บ่ไปผิดกฎหมาย หรือว่าเฮ็ดให้เกิดอันตราย อยู่ด้วยความสุจริต แล้วก็บริสุทธิ์ บริสุทธิ์ใจ เฮ็ดหยังทำหยังที่มันบริสุทธิ์ใจนี่ มันได้รับเครดิต จากนั้นก็ต้องมีความภาคเพียร สัมมาวายาโม แล้วก็ต้องเฮ็ดด้วยการมีสติ บ่ประมาท สัมมาสมาธิ ตั้งใจมั่นในการกระทำเหล่านั้น ไม่หวั่นไหว หนักแน่นมั่นคง อริยมรรคมีองค์แปดนี่เป็นหลักธรรมที่เฮาสามารถเอามาใช้ได้ ทางธรรมก็ใช้ได้ ทางโลกก็ใช้ได้ เฮามาปรับเอา เฮาก็สิสามารถได้ประโยชน์ มื้อนี้ฝากไว้ในสามข้อ หนึ่ง สร้างศรัทธาให้มันได้ เฮาสิเฮ็ดหยังทำหยัง คันเฮาสร้างศรัทธาได้ ความสำเร็จ ความเจริญก็สิตามมา แต่ว่าการศรัทธาก็ต้องมีความตั้งใจเด้ เฮ็ดหยังทำหยังอย่าแบบอ่อนแอจนเกินไป อย่าเป็นคนแบบว่าลวนเล ให้มันหนักแน่น เวลามีความทุกข์มีปัญหา บ่เอาสิ่งเหล่านั้นมาเป็นอุปสรรคให้เจ้าของ อุปสรรคภายใน บางเทื่อมันบ่ทันมีเรื่องหยังก็คิดไปก่อน คิดยาก คิดลำบาก คิดไปสารพัดสารเพ คิดไปคิดมาจนสิเป็นประสาทก่อน บ่ทันได้เฮ็ดหยังก็ทุกข์แล้ว บางคนน่ะมันทุกข์ย้อนความคิดเจ้าของ บ่ทันได้เฮ็ดก็ทุกข์ ก็เฮ็ดแล้วมันสิทุกข์ส่ำใดเอ้า ฉะนั้นเฮาทั้งหลายต้องหนักแน่น ตั้งใจ แล้วก็เข้าใจว่าเฮาสิเฮ็ดจั่งใด วางแผนให้มันดี แล้วก็หาแนวร่วมให้มันได้ แล้วก็สามารถที่สิมีความเข้าอกเข้าใจในการกระทำเบื้องต้น ท่ามกลาง ที่สุด ความสำเร็จ ความเจริญก็สิตามมา มื้อนี้เฮามาด้วยความศรัทธาในการทำบุญฉลองทุกอย่างล่ะ ทั้งในส่วนพระพุทธรูป ในส่วนศาลา ในส่วนพระบรมสารีริกธาตุ พวกเฮาทั้งหลายมีบุญโชคดีล่ะ ได้เฮ็ดได้สร้างจนสามารถที่สิเกิดความสำเร็จ เฮาก็ภูมิใจนำกัน ดีใจนำกัน พระอาจารย์ก็ดีใจนำ ความสำเร็จนั้นมันอยู่ที่การกระทำ ความเจริญก็อยู่ที่ความภาคเพียร ความอดทนของเฮา บ่มีคนใดสิได้ย้อนความขี้คร้าน บ่มีคนสิได้ย้อนความ คือบางเทื่อมันบ่แสวงหา มันสิได้จั่งใด บ่อดบ่ทนมันสิได้จั่งใด ฉะนั้นเฮาทั้งหลายอยากได้ เฮาต้องเฮ็ดเอา ต้องทำเอา ความสำเร็จ ความเจริญก็สิตามมา ขออนุโมทนากับพระคุณเจ้า โดยเฉพาะอาจารย์เอ ที่ได้เฮ็ดได้สร้างได้ทำ เป็นความภูมิใจของอาตมา อาจารย์เอหนึ่ง อาจารย์จอร์จหนึ่ง ไปไสมาไส ก็คือว่าคือกันกับครูบาอาจารย์ไปนำ เวลาได้ เวลาดี เวลาเจริญ ครูบาอาจารย์ก็คือยังมีส่วนร่วมนำ ในความรู้สึกเฮา ก็บ่เฉพาะสององค์ดอก ทุกองค์ เวลาที่เฮาได้ซอย ได้ส่งเสริม ไปหั้นมานี่ ครูบาอาจารย์ อย่างอาจารย์มหามอนไปธุดงค์ศรีลังกา วันเห็นแล้วก็ โอ้ย อ่อนซ้อนนำเพิ่น ถือว่าเป็นสิ่งที่มีคุณมีค่า สิ่งเหล่านี้เฮาก็ถือว่ามีส่วนในบุญนำ มีส่วนในธรรมนำ แต่ว่าทุกอย่างมันก็บ่ง่ายดอก มันต้องอดต้องทน มันต้องภาคต้องเพียร มันบ่มีใดสิได้มาด้วยความง่ายดายดอก นอกจากซุมซื้อเลขนั่นแหละ อยากได้ง่ายๆ นะ นอกจากซุมไปหาขอนำหมู่อยากได้ง่าย แต่ว่ามันได้บ่หลาย มันได้บ่อีหลี ไปมามันสิบ่ได้ อันนี้เปรียบเทียบให้เฮาได้เห็นซื่อๆดอก ว่าการที่เฮาอาศัยคนอื่นนั่น มันบ่คืออาศัยเจ้าของ ถ้าเฮาอยากได้อันใดที่มันมั่นคงแน่นอน ต้องเฮ็ดเอา ต้องทำเอา แล้วมื้อหนึ่งเฮาก็สิบ่ต้องอาศัยคนอื่น คนอื่นก็สิบ่เดือดร้อน บ่ลำบากกับเฮา เฮาสามารถซอยเขาได้ เป็นกำลังให้เขาได้ เฮาก็สิได้กำไรซ้ำ ขอความเจริญงอกงามในศีลในธรรม ในคุณงามความดีในพระศาสนา จงบังเกิดมีแก่เฮาทั้งหลาย ให้ยิ่งๆขึ้นไป โดยทั่วกันทุกท่านทุกคนด้วยเทอญ สาธุ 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 อนุโมทามิ สาธุ เพื่อเป็นการเคารพในพระธรรม เจริญ